ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากหลักศิลาจ๋ารึกของวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ มันเป๋นอันหลักศิลาจ๋ารึกตี้บันทึกภาษาล้านนาไว้ เป๋นครั้งแรกเลยนะครับ หันก่อ แล้วก็มีหลักเดียวนะครับ หลักเดียวนะครับ ในล้านนาเนี่ย มันบ่มีตี้ไหนแล้วนะครับ บ่มีตี้ไหนตี้อันบันทึกเป๋นภาษาล้านนามา ปี๋ 2091 นะครับ ก็ห่างจากอันพญามังรายเปิ้นไปตี๋เมืองละปูนน่ะ ปี๋ 1824 นะครับ กว่าจะมาเป๋นภาษาล้านนาได้ก็ไป 200 กว่าปี๋ก่อนนะครับ หันก่อ ทั้งๆ ตี้เปิ้นไปหันภาษามอญ อันตี้อันเมืองละปูนนะครับ เจ้าอันมัน อันเป๋นอักขระมอญนะครับ หันก่อ เมืองละปูนแต่ก่อนมันเป๋นอันจาวมอญนะครับ ครับ แม้กระทั่งอันหลักศิลาจารึกของป้อขุนรามคำแหงก็ 1835 นะ หันก่อ เปิ้นไปเขียน หันก่อ เป๋นภาษาปาละวะ ภาษา โต้ษที ภาษาฝักขาม ภาษาฝักขามตี้มันมาจากอันภาษาขอมนะครับ ก็เลยเอามา แม้กระทั่งอัน เปิ้นก็เอามาอัน ขึ้นมาตางเหนือเฮานะครับ หันก่อ มาเถิงเมืองละปูนเนี่ย เปิ้นก็เอามาสลักเป๋นหลักศิลาจารึกไว้หั้น หันหลักนั่นไง มาหลักสองหลักหมู่ หันก่อ ก็เป๋นภาษาฝักขาม เมิน บ่เมินบ่นานนะครับ หันก่อ ก็มาสลักไว้ตี้วัดเจียงมั่นปู๊นแหมนะครับ หันก่อ หันก่อ ครับ ตางเมืองน่านเปิ้นก็ไปนะครับ เมืองน่านเปิ้นก็มีอัน แต่บ่ใจ้ว่าหลักใหญ่นะ เป๋นหลักน้อยๆ หันก่อ แล้วข้อความเป๋นสักหน้อยสักหน้อยเนี่ย เป๋นของหลวงปู่นั่นหลวงปู่นี่ ภาษาฝักขาม หันก่อ แต่ก็ยังว่านะครับ ภาษาฝักขามของ โต้ษที ของป้อขุนรามน่ะ เปิ้นมีลักษณะเป๋นเหลี่ยมๆ นะครับ ภาษาขอม เป๋นเหลี่ยมๆ เวลาไปขีดอันในใบลานนะ ขีดเขียนในใบลานนะครับ เวลาเอาขีดลง ขึ้นๆ ลงๆ นี่ก็บ่เป๋นหยังเนาะ มันขีดขวางนี่ก็ ขีดขวางเนี่ยมันไปต๋ามฮ่องอันใบลานน่ะ ใบลานมันแตกครับ มันก็เลย มันเลยบ่เป๋นตี้นิยมของอันตางล้านนาเฮานะครับ หันก่อ เปิ้นก็เลยเอาอันอักษรมอญนะครับ มาพัฒนาเป๋นอันฝักขามเฮาเนี่ย เอามาพัฒนาเป๋นอักขระล้านนาเฮาเนี่ยครับ ก็คือปรากฏไปครั้งแรกก็ตี้อันวัดจ๊างก๊ำเมืองน่านเนี่ยนะครับ ครับ มันบ่มีตี้ไหนแล้ว อาจจะเกิดก่อนนั้นมา 50 ปี๋ 60 ปี๋ก็บ่ฮู้อะครับ หันก่อ แต่เมื่อมาสลักไว้อันหลักศิลาจารึกเมืองน่าน อันเหียหลักนึ่งเนี่ย แล้วมันก็อย่างว่านะ มันก็เป๋นเก๊าเหง้าของภาษาล้านนานะ มันเทียบได้จากอันหลักตี้นึ่งของป้อขุนรามคำแหงนะครับ อันนั้นเป๋นต้นตำรับภาษาไทยนะครับ หลักศิลาจารึกของอันภาษาล้านนาวัดจ๊างก๊ำเมืองน่าน ก็เป๋นอันเก๊าเหง้า ก็คือเป๋นอันต้นแบบของอันภาษาล้านนาเฮานะครับ หันก่อ ถึงแม้ว่าอันรุ่นแรกๆ เนี่ย อักขระวิธีเปิ้นอาจจะ อันภาษาฝักขามก็อาจจะมีอิทธิพลต่ออันภาษาล้านนาเฮาสักหน้อยสักหน้อยนะครับ หรือบ่น้อยก็นัก ก็อย่างว่ามันก็ย่อมมีมานะครับ 200 ปี๋ใช่ไหม กว่าภาษาฝักขามมันเข้ามาหา มันตางเหนือเฮานะ แต่มันบ่ได้ความนิยมอะ เปิ้นก็เลยไปหันเอาเนี่ย หันก่อ อักษรอันมอญมาพัฒนามาเป๋นอันภาษาล้านนาเฮาครั้งแรก แล้วก็อันเฮาไปก่อยแล้ว หันก่อ เนี่ย ก็ เนี่ย เปิ้นสลักไว้เป๋นครั้งแรกเลยนะ ก็หันก่อ เนี่ย มันเป๋นเนี่ย หันก่อ ครับ ก็เลย หันก่อ พะญา เนี่ย หันยัง พะญาปะละ เนี่ย วิปุละ สัมภะละ หันก่อ กึตตา เนี่ย ใก้เสวยนักษัตริย์ เนี่ย นั้นพร่ำได้วันเมือง วันเมือง ใก้ยามแถจัก เนี่ย โอเค นะครับ มา เนี่ยก็คือ อันภาษาล้านนายุคประดิษฐ์นะครับ ก็ยังว่านะครับ อักขระวิธี และตั๋วอักษรมันก็ยังเป๋นครั้งแรกนะครับ หันก่อ มันอย่างว่านะ เมื่อมาเทียบปัจจุบันแล้วมันก็อย่างว่ามันก็เปลี่ยนแปลงไปแล้วครับ เปลี่ยนแปลงไปแถมยุคนึ่งอะ แถม 100 ปี๋ 50 ปี๋ 100 ปี๋ ต่อไปมันจะเปลี่ยนแปลงไปแล้วครับ หันก่อ เพราะว่าหันก่อ อย่างเช่นอันรุ่นนี้หันก่อ ไม้กี่ ไม้กี่ มันเป๋นหันก่อ ไม้กี่ หันก่อ ไม้กี่ก็คือเอาไม้กี่มาเนี่ย แล้วขีดอันตรงก๋างหั้นหันก่อ ตวัดไม้สองน้อยไว้ตรงก๋างหันก่อ เป๋นไม้กี่หันก่อ หันก่อ อันเป๋นไม้กี่ แต่รุ่นต่อมาแถม 100 ปี๋ไปข้างหน้าเนี่ย เออ เปิ้นเอาแบบอี้มาเป๋นไม้กือหั้นละ เออ หันก่อ หันก่อ รุ่นนี้บ่มีไม้ซัดนะครับ มันจะมีไม้ผัด หันก่อ ไม้ผัด สัน วัน หันก่อ หันก่อ ไม้ผัดนะครับ ไม้ผัดเหมือนไม้ผัดไทยน่ะ ไม้หันอากาศไทยน่ะ เออ หันก่อ เนี่ย หางนะนี่เหมือนกั๋นนะ มันคล้ายๆ กั๋นเหมือนกั๋น หันก่อ อันตั๋วตะเนาะครับ ตั๋วตะมันเป๋นอี้นะ ตั๋วตะ เนี่ย ตั๋วตะนะครับ ตั๋วตะ หันก่อ เออ หันก่อ อันตั๋วนี้มันเหมือนกั๋นนะ ตั๋วตะ ตั๋วตะ หันก่อ ของเฮามันปิ้นจะลิ้นค่อมไปขึ้นลุ่มขึ้นบนหน่อย หันก่อ อันนี้ตั๋วตะนะครับ หันก่อ ตั๋วอะกั๋นย้อน อะกั๋นย้อน หรือกั๋นน้ำบวยนะ มันแบบ เปิ้นก็เขียนมนๆ เหมือนอันตั๋ววะน่ะ แล้วก็ขีดไว้ตรงก๋างหันก่อ เนี่ย หันก่อ เป๋นหันก่อ หันก่อ อันนี้ตั๋ววะ หันก่อ วะตังลุ่ม หันก่อ เนี่ย อันเนี้ย มันก็มีตั๋ววะตังลุ่ม แล้วก็ขีดไว้เอี้ยก็เป๋นอะกั๋นย้อน หันก่อ เนี่ย เนี่ย หันก่อ เนี่ย อะกั๋นย้อน ขอม วอก หันยังครับ เนี่ย มันเป๋นหันก่อ อันตี้มันบ่เหมือนเปิ้นน่ะ หันก่อ อันตั๋วงะน่ะ ตั๋วงะ หันก่อ เนี่ย ตั๋วงะเปิ้นเขียนอี้นะครับ หันก่อ อันตี้มันบ่เหมือน บ่เหมือนอันปัจจุบันน่ะ ปัจจุบันมันก็พลิกแพลงไปนะครับ ตั๋วงะ ตั๋วงะเปิ้นเขียนอี้นะครับ หันก่อ ตั๋วงะ อันตั๋วหยังแถม ตั๋วอะ แล้วก็ตั๋วอะ หันก่อ ตั๋วอะ หันก่อ คล้ายๆ ตั๋วพะนั่นแหละ แต่เปิ้นขีดอันไม้สองน้อยตวัดไว้ตรงเส้นข้างๆ ตางขวามือเนี่ย หันก่อ ตางหน้านี่มันแวมๆ หื้อหน้อยนะครับ หันก่อ ยักๆ เหมือนตั๋วตะน่ะ ตั๋วตะน้อย อันนี้ก็วงๆ มันมีหักยักเยียะแหม ตั๋วพะน่ะ หันก่อครับ ตั๋วมะนี่เหมือนกั๋นใช่ไหม มะ เหมือนกั๋นปัจจุบันนะ มะ หันก่อ โอเคนะครับ ตั๋วยะ ตั๋วสะสองห้อง หันก่อ เปิ้นก็มีหมดแล้วนะครับ หันก่อ หันก่อ ไจยะ หันก่อ ไม้ไก่ ไก่ยะก็มีละ หันก่อ โอเคนะครับ หันก่อ อันไม้ อันไม้ก๋งวะเนาะ เออ ไม้ก๋ง เดี๋ยว เดี๋ยว เออ เนี่ย หันก่อ ไม้ก๋งเปิ้นมีแล้วนะ เปิ้นใส่พ่อง บ่ใส่พ่อง บ่ใส่หลาย ไม้ก๋งอะ ไม้ก๋ง เปิ้นเป๋นอี้นะ ก็ไม้ก๋ง หันก่อครับ รุ่นนี้มันมีไม้ซัด แต่มีไม้ก๋งนะครับ ไม้ก๋งนะ บางทีเปิ้นก็ใส่ บางทีเปิ้นก็บ่ใส่นะครับ ไม้ก๋งเนี่ย เออ โอเคนะครับ บางอันก็หัน บางทีก็บ่หันนะ ไม้ก๋งเนี่ย เออ โอเคนะครับ เปิ้นมีแล้วนะ ไม้ก๋งนะ โอเคนะครับ หันก่อ เออ ก็ใก้เคียงอัน ยุคต่อมานะ เปิ้นก็เอายุคนี้ไปเปลี่ยนอะ ตั๋วจ๊ะ หันก่อ ตั๋วจ๊ะมันเป๋นเนี่ย คล้ายๆ ตั๋วงะ แล้วก็ขีดไว้ตรงก๋าง หันก่อ อันรุ่นต่อมาตั๋วจ๊ะมันก็เขียนหื้อมันงามๆ กว่านี้สักหน้อยนะ ตั๋วจ๊ะ หันก่อ ตั๋วจ๊ะ โอเคนะครับ หันก่อ หันก่อ โอเคนะครับ เอาละ เนี่ย อันนี้ตั๋วงะ หันก่อ ตั๋วงะ หันก่อ ตั๋วละนี่เหมือนกั๋น ไม้เก๋เหมือนกั๋น หันก่อครับ อันไม้ก๋าวง หันก่อ แต่ไม้ก๋าวงนี่เปิ้นใจ๊หลายอย่างเน่อ เออ เปิ้นใจ๊หลายตั๋วนะครับ บ่ใจ้ว่าเหมือนอันนี้นะครับ หันก่อ อันนี้ตั๋วสะ หันก่อ สะ สอ คอ หันก่อ โอเคนะ เขียนเอาตั๋วกะนั่นมาขีดไว้ หันก่อ หรือว่าวงๆ ไว้ตรงก๋างก็มีนะครับ ตั๋วอัน สอ คอ เนี่ย หันก่อ ไม้กู๋ หันก่อ ไม้กู๋ก็ขีดสองขีด หันก่อ โอเค แล้วก็หันก่อ หันก่อ โอเค แล้วก็หางมะ หางมะ หันก่อ คล้ายๆ เหมือนปัจจุบันหางมะนะครับ หางมะ โอเคนะครับ อันตั๋วไหนแถม ก็อย่างว่าก็มีแถมหลายตั๋วนะ ตั๋วถะนะ ตั๋วถะ ตั๋วถะมันก็จะปิ้น เออ ปิ้นคว่ำปิ้นหงายของตั๋วตะนี่นะครับ หันก่อ ปิ้นคว่ำปิ้นหงาย เอาละ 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 อันนี้คืออันภาษายุคต้นๆ นะครับ หันก่อ อันนี้ก็ตั๋วผะ หันก่อ ตั๋วผะ ตั๋วละ หันก่อ โอเคนะครับ เอาละ รุ่น อันนี้มันบ่มีไม้ซัดนะครับ ยังบ่มีไม้ซัด มีไม้ผัดนะครับ มีไม้ผัด มันจะมาแถม 50 ปี๋หรือ 100 ปี๋ต่อมานะครับ เออ เนี่ย เปิ้นเอามา จาวบ้านเปิ้นก็มาเขียนเป๋นอัน แต่แป๊บยาน่ะ เป๋นต๋ำฮายานะครับ เออ แม่เปิ้นบันทึกไว้เป๋นต๋ำฮายา รุ่นนี้มันใก้เคียงอันภาษาล้านนาปัจจุบันเฮาละ เออ ก็คือดัดแป๋งเอาจากอันยุคต้นของภาษาล้านนาเนี่ย ยุคประดิษฐ์นั่นแหละ มาเป๋นยุคต้น อันนี้ถือว่าเป๋นยุคต้นของภาษาล้านนานะครับ มันยุคต้นๆ ประมาณ 400 ปี๋ลงมาเนาะ อันยุคประดิษฐ์นั่นมันคือ 500 ปี๋ 400 ปี๋ลงมาเนี่ย อัน เนี่ยหันก่อ อันตั๋วแลน่ะ ตั๋วแลเปิ้นมี เปิ้นสร้างตั๋วแลมาละ แตนกำว่าแลน่ะ แลธรรมดาน่ะ หันก่อ อันนี้แล มีตั๋วแลละ หันก่อ ตั๋วแล อันก็คือไม้ซัด มันแตนไม้ผัดนะครับ รุ่นอันวัดจ๊างก๊ำเมืองน่านมันเป๋นไม้ผัดนะครับ หันก่อ อันนี้มันเปิ้นก็เอาไม้ซัดมาเขียน มาใส่เขียนแตนนะครับ แต่ไม้ซัดรุ่นนี้ โอ้โห มีทำหน้าตี้หลายอย่างนะครับ หันก่อ ทำหน้าตี้เป๋นอันไม้ก๋ำกับ ไม้โก๋บาลี หันก่อ คือมันเป๋นไม้เก่า หันก่อ แต่อันถ้าอันรุ่นอันวัดจ๊างก๊ำปู้น อันรุ่นประดิษฐ์น่ะ เปิ้นบ่ได้ใส่สักอย่างนะครับ หันก่อ อันนี้จะเป๋นไม้โก๋บาลีก็ได้ ไม้เก่าก็ได้ หันก่อ โอเคนะครับ อันนี้อันทำหน้าตี้เป๋นไม้อันก๋ำกับ ไม้โก๋บาลี บ่ฮู้เป๋นไม้โก๋ และทำหน้าตี้เป๋นไม้ก๋ำกับเสียงตวย อันก็อ่านได้เผานะครับ เผา อ่านได้เสียงจัตวา เผ่า เสียงเอกนะครับ เผ่า เสียงโทพิเศษโทเมือง หันก่อ ไตยวนนะครับ เผ่า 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 หันก่อ เออ อันนี้ทำหน้าตี้สองอย่าง อันนี้ทำหน้าตี้เป๋นไม้อันไม้ผัดนะครับ อย่างเดียวนะ กับนะครับ กับ หันก่อ โอเคนะครับ กับ อันนี้ทำหน้าตี้เป๋นอันไม้ก๋ำกับเสียงนะครับ หันก่อ ก็ผา ผ้า ผ้า อันนี้ก็หม ห่ม ฮ่ม หันก่อ ไม้ก๋ง ไม้ก๋งก็ทำหน้าตี้ไม้ก๋ำกับเสียงเหมือนกั๋นนะ ทำหน้าตี้เป๋นไม้โก๊ะลดรูปเต๋มตวย หันก่อ เนี่ย หันก่อ หม ห่ม ฮ่ม ห่มผ้า อันนี้ โทษที ไว้ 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 ห่มผ้าไว้ อันนี้ ตั๋วนี้ไม้กัด ไม้ซัดทำหน้าตี้เป๋นไม้กักนะครับ เออ แตนตั๋วกะสะกดอยู่ข้างๆ นี่ เออ อ่านว่าออกนะ ออก ออกแล หันก่อ ห่มผ้าไว้ ออกแล อันนี้ก็ทำหน้าตี้เป๋นไม้กักครับ หันก่อ แตนตั๋วกะสะกดอยู่ตางข้างข้า ลุ่มๆ นี่ หันก่อ ปาก ปาก หันก่อ ทำหน้าตี้หลายอย่างนะครับ หันก่อ อันนี้เนาะ อันนี้ทำหน้าตี้เป๋นอันไม้ก๋ำกับเสียงนะครับ หันก่อ อ่านว่าขวย จัตวา ขวย เสียงเอก ขวย เสียงโทพิเศษนะ หันก่อ ขวย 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 อันนี้ก็ตุ่นนะครับ หันก่อ มันมีไม้เยาะนะครับ เออ เปิ้นอ่านว่าตุ๋น ตุ่น ตุ้น อันนี้ก็บ่มีไม้อันสักอย่างก็คืออ่านแจ้ แจ้ แจ้ ขวย ขวยตุ่นแจ้ อันนี้กิ๋นใช่ไหม กิ๋นใช่ไหม อันนี้ปากใช่ไหม โอเคนะครับ มา อันนี้ก็เป๋นอันภาษาล้านนารุ่นยุคต้นๆ ยังบ่มีไม้เอกไม้โทนะ ก็คือไม้เยาะไม้ขอจ๊างนะ เออ โอเคนะครับ รุ่นนี้มันก็เกือบใก้สมบูรณ์แล้ว เพียงแต่มันมีไม้เอกไม้โทนะครับ หันก่อ สระเกือบครบหมดละ เกือบครบหมดละ แต่อย่างว่ามันก็ยังบ่ครบแต๊นะครับ สระใช่ไหม เนี่ยเปิ้นเอามา เนี่ย ไม้กี่ เมื่อก่อนมันรุ่นนั้นวัดจ๊างก๊ำเป๋นไม้กี่แล้วครับ เปิ้นเอามาแป๋งเป๋นไม้กือหื้อละ เนี่ย อันเนี้ย น้ำ นึ่ง นึ่ง หันก่อ ไม้กือ ไม้กือนี่มันใจ๊ร่วมกั๋นนะครับ หันก่อ มันบ่มี ไม้กือนี่บ่มีนะครับ มีไม้กือ ไม้กือ เปิ้นใจ๊ร่วมกั๋นนะครับ ก็กือ กือก็ได้ กือก็ได้เนี่ย ไม้กือ ไม้กือ หันก่อ เฮามาแยกกั๋นตี้รุ่นเนาะครับ ไม้กือ ไม้กือนะ โอเคนะครับ เฮาบ่ก่อย รุ่นนี้มันยังบ่มีไม้เอกไม้โท ไม้เยาะไม้ขอจ๊างนะครับ มันจะมีรุ่นเพนะครับ รุ่นมาเนี่ย มา ไม้เอกไม้โทน่ะก็คืออันต๋อนตี้ฝรั่งมังค่ามันเข้ามาตั้งบริษัทบอร์เนียวมาก๊าไม้ในภาคเหนือของเฮานี่ครับ เออ เปิ้นจะต้องจ๋ำเป๋นจะต้องทำสัญญาเนาะครับ เออ กับเจ้าหลวงเจียงใหม่ ป้อหลวงอัน หรือเจ้าเมืองเจียงใหม่ เออ โอเคนะครับ เออ เปิ้นอย่าว่าจะเอาภาษาอังกฤษมาหื้อเซ็นก็มันบ่ได้เรื่องแล้วก็อ่านบ่ออกนะ เปิ้นก็เลยเฮียนภาษาล้านนามานะครับ เปิ้นก็แกะเป๋นตั๋วพิมพ์ เป๋นสร้างโฮงพิมพ์ไว้หื้อมา เออ โอเคนะครับ รุ่นนี้มันจะมีอันไม้เอกไม้โทแล้วนะครับ ก็คือไม้เยาะไม้ขอจ๊างนะ หันก่อ อันนั่ง หันก่อ ไม้เยาะ หันก่อ ตั้ง ตั้ง หันก่อ อันนี้ไม้ขอจ๊างอย่างใดก็คือไม้ซัด สองซัดนั่นแหละ ซัดตี้แรก ซัดตี้สอง หันก่อ ซัดตี้แรกก็เป๋นไม้ผัด ตั้ง อันซัดตี้สองทำหน้าตี้เป๋นไม้โท ก็คือไม้ขอจ๊างนั่นแหละ นั่งตั้ง หันก่อ อันนี้ก็เก๊าเง้า หันก่อ เก๊าก็ ซัดแรกทำหน้าตี้เป๋นไม้กำกับ ไม้โกบาลี ซัดตี้สองทำหน้าตี้เป๋นไม้ขอจ๊าง หันก่อ อันนี้เหมือนกั๋น อันนี้ก็เหมือนกั๋น เก๊าเง้า โอเคนะครับ หันก่อ ครับ รุ่นนี้ฝรั่งมังค่าเปิ้นเข้ามาเปิ้นก็แกะไปต๋ามอันตี้เปิ้นเฮียนมานะครับ บ่ใจ้ว่าฝรั่งมังค่าเปิ้นสร้างนะครับ ไม้เอกไม้โทนี่บ่ใจ้นะครับ รุ่นนั้นเปิ้นนิยมเขียนกั๋นละ ไม้เอกไม้โทน่ะ เพราะว่ามันไปตรงสมัยกับอัน ร.6 แล้วครับ ภาษาไทยนะ ภาษาไทยเปิ้นก็มีไม้เอก ไม้โท ไม้ตรี ไม้จัตวานะครับ หันก่อ อันของล้านนาเฮาก็มีอัน ก็คือไม้เอกไม้โทแหละ ก็คือไม้เยาะไม้ขอจ๊างนะ เพียงแต่ว่ารุ่นนี้มันยัง ไม้ขอจ๊างมันยังบ่มีหัวเตื้อนะครับ มันจะเริ่มมีหัวมาต๋อนเพนะครับ ประมาณ 2500 ลงมาเนี่ย เริ่มมีสมุดมาแล้วนะครับ เริ่มมีสมุดมา ก๋านเขียนก็เริ่มนักขึ้นละ เปิ้นก็เลยเอาไปเอามา ไม้ขอจ๊างเลยก๋ายมีหัวเลยนะ ก็เป๋นไม้ขอจ๊างละ โอเคนะครับ เอาละ วันนี้เฮามาอ่านต่อนะครับ วันนี้มาจะเถิงวันอันหลักศิลาจารึกอันวัดจ๊างก๊ำนะครับ หน้าตี้สองนะครับ หน้าตี้สอง บรรทัดตี้อัน 20 แล้วนะครับ บรรทัดตี้ 20 อันนี้บรรทัดตี้ 20 ก็บรรทัดตี้ 20 แล้วนะครับ วันพูกก็จะเถิงวันตี้ 21 ก็หมดแล้วนะครับ มี 21 บรรทัดนะครับ หันก่อ ครับ มี 21 บรรทัดนะครับ หันก่อ วันนี้อ่านไปก็อย่างว่านะครับ เฮาจะมาอ่านกั๋นเลยนะครับ หันก่อ โอเคนะครับ ตั๋วปะ ตั๋วดะ ไม้ก๋า อันปู๊น บรรทัดตี้แล้วมันมีเศษอยู่หั้นตั๋ว คือไม้เก๋ตั๋วตะนะครับ หันก่อ ก็คือเตพนั่นน่ะ เตพดานั่นน่ะ เตพดานั่นแหละ หันก่อ มันมีไม้เก๋ตั๋วตะอยู่เนี่ย ก็คือตั๋วปะเป๋นตั๋วสะกด ก็เตพ เตพดานะ เตพดานะครับ เตพดา โอเคนะ เตพดาละ หันก่อ อันนี้ตั๋วอะนะครับ ตั๋วอะ เนี่ย ตั๋วอะ มันบ่ค่อยชัดหน้อยก็เห็นเงาๆ อยู่อะ หันก่อ เห็นเงาๆ เป๋นตั๋วอะนั่นแหละครับ อันนี้บนนี่ไม้ผัดนะครับ ไม้ผัด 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 บ่ใจ้ไม้ซัดนะครับ ไม้ผัด อันนี้ลุ่มนี่หางนะนะ หางนะ เปิ้นนอนๆ หน่อยนะ หางนะ อันนะ อัน หันก่อ เตพดาอันนะ อันนี้ตั๋วละนะ หันก่อ เงาๆ มันบ่ค่อยชัดเท่าไหร่ ไม้ผัดนะครับ หันก่อ แต่ว่านี่ไม้ผัดมันเลื่อนมาอยู่ตั๋วกะไปนะครับ หันก่อ มันเขียน ถ้าอยากเขียนอันเลอะๆ เลิน เปิ้นก็เลยเลื่อนไม้ผัดไปนะครับ หันก่อ ความจริงมันจะตรงกับตั๋วละเนี่ยนะครับ หันก่อ สะกดด้วยตั๋วกะนะ ซ้อนด้วยตั๋วสะ หันก่อ ก็อ่านว่าฮักนะครับ หันก่อ อันนี้ไม้ก๋า ฮักษา หรือฮักษา ฮักษานะครับ ฮักษา โอเคนะครับ ฮักษา เตพดาฮักษานะ ฮักษา ฮักษา ฮัก ฮักษาแล้วเนาะ ษาตึกตรงนี้ อันนี้ตั๋วสะ หันก่อ หันก่อ อันนี้เงาๆ หันเป๋นตั๋วสะนะครับ มันเลือนๆ ไปหน่อย แล้วก็ไม้ก๋า ก็สานะ สา ตั๋วละไม้กิ ก็ลินะครับ ตั๋วกะ สาลิกะ สาลิกะนะครับ ก็สาลีนั่นแหละ สาลีริกธาตุนั่นแหละ สาลิ สาลิกะ สาลิกะ อันนี้ตั๋วตะ ตั๋วทะ ไม้ก๋าโว้ง ทา ทา ตั๋วตะ ไม้กุ ทาตุ สาลิกะ ทาตุนะครับ ทาตุ ตั๋วปะละโฮง ปะละโฮง อ่านพะนะ พะ พะ ตั๋วปะละโฮงก็อ่านพะนะครับ พะ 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 พะอย่างตั๋วปะไม้กุ ตั๋วตะ หันก่อ อันตั๋วทะ หันก่อ อ่านว่าปุทธะนะ ปุทธะ พระปุทธะ อันนี้ตั๋วจะไม้โก๋ ไม้โก๋บาลี หรือเป๋นไม้เก๋าก็ได้ เจ๋า เจ้า เจ้า โก๋ โจ๋ หรือมันเจ๋า เจ้า เจ้า ก็ ทาตุ พระปุทธเจ้านะครับ พระปุทธเจ้า อันนี้ไม้แก๋ตั๋วแล หันก่อ แลนะ แล หันก่อ แล อันรุ่นต่อมา อันกำว่าแลหมู่นี้เปิ้นทำเป๋นตั๋ว พิเศษไปแล้วนะครับ ตั๋วแลนะ ตั๋วแล โอเคนะครับ อันนี้ก็ตั๋วสะ ตั๋วปะ ซ้อนหางปะ หันก่อ ปะซ้อนปะ ซ้อนเป๋นหาง เป๋นหางปะ สัปปะนะครับ สัปปะ แลสัปปะ สัปปะ ตั๋วสะ ตะซ้อนตะ ตะซ้อนตะก็สัตตะนะครับ สัตตะ แลสัปปะ สัตตะ เอาละ เอาไปอ่าน เอาแป๋อัน เอาภาษาไทยมาเขียนนะ แล้วเอาอ่านออกไปแล้ว เออ ครับ เอาละ อันบรรทัดตี้แล้วมันมีไม้เก๋ตั๋วตะนะครับ หันก่อ ก็อ่านว่าเตพดานะครับ เตพดา เตพดา อันนะ อันฮักษานะ อันฮักษา เตพดาอันฮักษา สาลิกะ สาลิกะ ธาตุ ธาตุ พระ พระปุทธะนะ พระปุทธะเจ้า พระปุทธะ พระปุทธะเจ้า แลสัปปะ สัตตะ สัปปะ สัตตะ เอาไปอ่านรวดๆ ดูแล้ว โอเคแล้วครับ เตพดาอันฮักษา ฮักษา โต้ษ อันนี้มัน เอาละ ฮักษานี่มัน ฮักษาแล้วก็สาลิกะนะครับ เออ เอาละ โต้ษทีนะครับ มันตกไปเนาะ โอเคแล้ว โต้ษทีนะครับ โต้ษที เดี๋ยว มันมีสาสองตั๋วนะครับ เออ เอาละ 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 เดี๋ยวนะ เอาละ เอาละ ได้ละ เอาละ เอาละ มันมีสาสองตั๋ว โต้ษที โต้ษที เอาละ อ่านใหม่ อ่านใหม่ อ่านรวดนะ อ่านรวดนะ เตพดาอันฮักษา ฮักษา แล้วก็สาลิกะ ธาตุ พระปุทธะเจ้า แลสัปปะ สัปปะ สัตตะ ละ โอเคนะครับ ก็เกือบจะจบแล้วนะครับ หันก่อ เหลือแถมอัน วันพูกแถมบรรทัดเดียวก็จบ โอเคนะครับ หลังจากจบวันพูกแล้วก็จะอ่านอันภาษาล้านนายุคต้นๆ ก็คือยุคอันแต่แป๊บยานะ ต่อนะครับ หันก่อ แล้วก็อธิบายก่อนนะครับว่า มันอะหยังบ่เปลี่ยนเป๋นอะหยัง อะหยังเปลี่ยนเป๋นอะหยัง แล้วก็เดี๋ยวได้ชี้แนะไปสักรอบก่อนนะครับ หันก่อ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ